เจ้า วันนี้ดาวประดับใจของดอนสอนระเบียบเจ้า เจ้า เดี๋ยวรอตอบธรรมะกั๋นเนาะ เจ้า เดี๋ยวแม่นวลจะรอเนาะ เจ้า เจ้า แม่นวลต้องตอบจ้า ก็เลยก็จะฟังอย่างเดียว เจ้า เจ้า สวัสดีเจ้า เจ้า เจ้า เพลงนี้เจ้า ลูกสาลีได้ 2 คะแนน แม่ปงเจ้า นี่ก็ ครับ เพราะว่าแม่บุญนะก่อน แม่ปง สาย ทั้งสี่นะ คือว่าจะมาสองสายพร้อมกั๋น ครับ อ้ายพงษ์ แล้วก็แม่บุญ เจ้า ช่วยกั๋นฟังเนาะ ครับ นะ จะประท้วงกั๋นมา เจ้า ก็ขอกราบนมัสการท่านพระครูสมุห์ เสียงก้อง เสียงก้อง คืออู้ไก๋หน่อย ก้อง หายก้องเนาะ ยังไม่ กราบนมัสการพระครูวัดวรกิจโจ กราบนมัสการพระอาจารย์สมัคร ครับผม สวัสดีสามีรัก แล้วก็ขอเจริญพรญาติโยม สมาชิกเชียร์ทุกๆ คน แล้วก็ เอ้ย เจเจ วันนี้เสียงหายไปเลยเนาะ สม ยังไม่ เสียงได้เนาะ วันนี้มาช้าไปหน่อย เพราะว่าวันนี้ไปงานขาวดำ กำลังกลับมา มาถึงทันเพลงที่โยมอาลี แม่อาลีตอบคนเดียวอะ ก็เลยทักมา ถ้าตอบถูกคนเดียวนี่จะให้ 3 คะแนนเลยไหม ก็เลยถามมาเมื่อกี้น่ะ โยมไหมว่าไง อะหยังก็ คือว่าตอบถูกคนเดียวอะ จะให้ 3 คะแนนเลยไหม หรือว่าจะให้ 2 คะแนน ตอนไปแล้วเจ้า เป็น 2 คะแนนใช่ไหม เจ้า 2 คะแนน ผู้สาลีคนเดียว โอเค เดี๋ยวโยมพรส่งมาเนี่ย คือพี่พรรวบรวมเนาะ ใช่ เดี๋ยวส่งรวมมาเลย เดี๋ยวโยมบุญจะส่งมาทีหลังเลย เดี๋ยวคิด แต่ธรรมะไอ้เครียดแล้วก็ส่งมาเลยเนาะ เดี๋ยวส่งมาหลังไมค์ก็ได้ เจริญพรครับ นมัสการครับท่านอาจารย์ ท่านพระเถรานุเถระทุกๆ รูป ครับผม ครับ นมัสการและขอเจริญพรครับ ธรรมะคลายปัญหา ธรรมะ แล้วเจ้า มีสายมาเน่อ ครับ จบรายการแล้วเนี่ย นี่นาทีโทรศัพท์แม่บ้านลงมาแล้วนะ ฮะ โทรศัพท์แม่บ้านลงมาแล้ว มันต้องกลัวอยู่จนจบรายการพุ้นน่ะ ที่มันหมดไปแล้ว เหลือเครื่องยังอยู่ โอ้ว่า โอ้ย คงจะได้นะ ใจแหละ ใจแหละ หรือว่าไปโหลดไปเอาโทรศัพท์มาให้เครื่อง ครับ อยู่จนจบรายการพุ้นแล้วกันนี่นะ เจ้า ครับผม ดีใจหนุ่ยไปเติมอ่ะ ไอ้หนุ่ยไปเติมมาเรียบร้อย วิชาวินัยมุก ตี้จริงเขาจะเติมโทรศัพท์หรอ บ้านจะบ่ได้เงิน เจ้า ไม่ได้เติม ไม่เติมก็ไม่บุญนะค่ะ เนี่ยเป็นคนที่เติมอย่างนี้ ได้ยินเน้นว่าให้โทรมาก่อนน่ะ เนี่ยเติม เติมก็เติมอ่ะกันเนาะ เออ เติมก็เติมเนี่ย เออ หลายเติมมาเพราะหลายเติมขอให้หน่วยอ่ะ มันไม่เติม เจ้า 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 ต่อไปจะเป๋นก๋านทายปัญหาธรรมะนะเจ้า วิชาวินัยมุกและเบญจศีลเบญจธรรม ถามว่า สิกขาบทที่ 4 บัญญัติขึ้นเพื่อเน้นให้คน ทำความดีด้านใด ก ความเพียร ข ความมีสัจจะ ค ความอดทน ง ความมัธยัสถ์ สิกขาบทที่สี่ บัญญัติขึ้นเพื่อเน้นให้คนทำความดีด้านใด เจ้า น้องเอ๋ย เจ้า ข ไข่ ความมีสัจจะเจ้า เจ้า เจ๊ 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 ครับผม ครับ ข ไข่ ความมีสัจจะครับผม ไอ้พงษ์ สาม ก็น้องไหม ข ไข่ ความมีสัจจะเจ้า เจ้า พิสารี ข ไข่ มาสาม เจ้า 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 ข ไข่นะเจ้า นี่แม่จันทิพย์เนาะ เจ้า เจ้า ทิพย์ ครับ ข ไข่ ครับ เจ้า ต้อง บ่ต้องเชื่อ ข้อนี้ได้จึงบ่พูดแน่นอนนะ อ่านติดมาเลย เดี๋ยวเลยข้อนี้แล้ว หื้อผมจะมาไปฮับเจเจเนาะ มา โทรมาละ โทรมาบอกละ เจ้า ครับ ได้เลยเจ้า เจ้า เจ้า เจ้าน้องไหม เจ้า เอา ข ไข่นะเจ้า ไข่เนาะ ยังเล่นอามอน บ่เอาคะแนน ตึงบ่ได้ตึงตันเปิ้นเนาะ เจ้า อันไหว้สาพระคุณเจ้าทุกรูปนะเจ้า ตี้เปิ้นฟังรายการของน้องไหมนะ กับคนตี้เปิ้นจะ เจ้า ให้สมัคร พระอาจารย์ เจ้า เลยนะเจ้า เจ้า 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 ค่ะ ไปตังวัดพระธาตุดอยสะเก็ดจะมีพระอาจารย์แหมรูปนึ่งตี้ฟังอยู่ เจ้าเนาะ ท่านทุกรูปทุกองค์ก็แล้วกั๋นนะเจ้า ตี้ฟังรายการนี้ เลย ละเลยมา ก็เฉลย ห้อยเชิญเฉลยก่อนเนาะ สิกขาบทที่สี่ บัญญัติขึ้นเพื่อเน้นให้คนทำความดีด้านความมีสัจจะ ข้อ ข ไข่ ไข่พี่พรนะเจ้า พี่พร แม่พงษ์ ไข่ แม่บุญเนาะ แม่บุญตี้ไล่กั๋นมาตะกี้ เจ้า สิกขาบทหมายถึงข้อศีล ข้อวินัย บัญญัติในพระวินัยที่พึงศึกษาและปฏิบัติ คำถามที่สองถามว่า สิกขาบทที่หนึ่งบัญญัติขึ้นเพื่อปลูกฝังให้คนมีคุณธรรมใด ก ความประหยัด ข ความเสียสละ ค ความมีเมตตา ง ความกตัญญู สิกขาบท ข้อศีล ข้อวินัย บัญญัติในพระวินัยที่พึงศึกษาและปฏิบัติ โอ้ แม่จะติด เจ้า สมบูรณ์เจ้า เจ้า ข้อ ค ควายนะเจ้า แม่นวลจ๋า เจ้า แม่นวลเจ้า เจ้า แม่นวล เจริญพร เจ้า เจ้า น้องไหม ความมีเมตตามันก็คอควายอะเนาะ น้องไหมเนาะ เจ้า เจ้า คอควาย เจ้า ครับ ตอบข้อคอควายครับผม ความมีเมตตาครับผม เจ้า เจ้า พ่อน้องไหม คอควายนะเจ้า คอควายว่าอะหยัง ความมีเมตตา เมตตานี่กอไก่จ้ะ ไก่ ข้อหยัง เมตตาข้อคอควาย ความมีเมตตา เจ้า แม่จันติ ออกงองู แม่เจ้า แล้วคอควายเนาะ แม่นวล แม่พง พี่พรก่อนเนาะ ครับ กอไก่ครับ อย่าลืมไปฮับเจเจเนาะ 053226058 ณ ตอนนี้ก็ ตี้วัดฝายหินน่าจะฝนตกเนาะ เสียงดัง เสียงดังเข้ามา เจริญพร หนุ่มเจเจ กิจโจเฮาเหมือนกั๋นนะครับ ขอกราบไหว้สาตุ๊ปี้สมบัติเฮาเหมือนกั๋นนะครับ เจริญพร ขอกราบไหว้สาเณรลักษณ์เฮาเหมือนกั๋นนะครับ เจริญเทิน เออ เจริญเทิน ขอกราบไหว้สาตุ๊ลุงนวลเฮาเหมือนกั๋นนะครับ ตุ๊ลุงนวลคนหล่อเฮาเหมือนกั๋นนะครับ โอ้ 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 ขอกราบไหว้สาทุกตนทุกองค์ตี้ฟังคลื่น 104 เนี่ยเนาะ คลื่นฝายหินเนี่ยเนาะ เจ้า โอ้ โอ้ ว่ะ ขอกราบสวัสดีปี้พิสมัยคนงามเฮาเหมือนกั๋นนะครับ สวัสดี สวัสดีเจเจสุดหล่อเหมือนกั๋นอ่ะ ขอกราบสวัสดีผู้ช่วยนึกเฮาเหมือนกั๋นนะครับ กำนันหนุ่ยเฮา บ่ต้องสวัสดีอ่ะ มีหนำหู ขอครับ ขอสวัสดีปี้หนานคำมูลเฮาเหมือนกั๋นนะครับ ขอ นี่มาการกำนันหนุ่ย ผู้ช่วยนี่ไปจังใดเหมาะจังเบาอะ ขอสวัสดี ไปเจ้าป่ะ ว่าจะตุ๊ปี้หนุ่มเฮาเหมือนกั๋นนะครับ ตุ๊ปี้หนุ่มวัดฝายหินเนาะ ว่าจะตุ๊ปี้หนุ่มเฮาเหมือนกั๋นเด้อ โอ้ ฟังบ่ฟังเนาะ เออ ตุ๊ปี้เปิ้น ตุ๊ปี้หนุ่มเปิ้นมีปู๊น แต่ตุ๊ปี้แก่มีนี่ ตุ๊ปี้แก่คือตุ๊ลุงนวลน่ะ เออ โห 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 มาพาดพิงอย่างใหญ่บ่าเดี่ยวนี้ โอ้โห มาพาดพิงกับได้ความอยู่ ลุง ลุง โอ้ย ว่าอันนี้บ่ใจ้ถมต้องเน่อ ตุ๊ปี้แก่ ไปบ่ฮู้ต้องเน่อ บ่ใจ้ถมต้องเน่อ โอ้โห โอ้ ลุงว่า อ่ะ ก็เดี๋ยวก็เอา หรือเอาอัน ไอ้กะ ดำเนินเรื่อง ดำเนินการไปก่อน ก็เดี๋ยวมันจะไปกั๋นใหญ่ ครับ ได้หมด ได้หมดครับ เจ้า เจ้า สิกขาบทที่ 1 บัญญัติขึ้นเพื่อปลูกฝังให้คนมีคุณธรรม ด้านความมีเมตตา ข้อ ค ถูก มีพี่พรนะเจ้า แม่นวล ที่สามใครอะ ไอ้พงษ์ พงษ์กา ครับ ปี้พงษ์ ระหว่างอันแม่นวลกับปี้สาลีใผก่อน ปี้สาลีก่อน สาลีก่อน ก่อนแม่นวลกา ก่อนครับผม อันปี้สาลีสองคะแนนกา ต้องงงเดี๋ยวนี้เขาฟัง ฟังใผเป๋นใผหัว เพราะมันมากวมกั๋นน่ะ ตะกี้ มาไล่กั๋นลุบๆ ตะกี้ ประท้วง ประท้วงท่านประธาน ได้ ประท้วงได้ น้องไหม ป้านวลมาก่อน อ๋อ ป้านวลมาก่อนเนาะ อ้าว ขอบคุณ ขอบคุณ ตี้กะ ขอบคุณเจ้า อันใดบ่ถูกก็ท้วงขึ้นมา เพราะว่าบางทีมันฟังกวม นี่ว่าหื้อเกียรติกั๋นเจ้า ครับผม เจ้าน้องไหม ปี้สาลีมาก่อนเนี่ยเจ้า โอ้ ก็ปี้สาลีไปเลยนะเจ้า อ๋อ เจ้า ไม่นานนะ เจ้า เจ้า ดี แล้วก็แม่จันทร์เจ้า เจ้า สวัสดีเจ้า แม่จันทร์เปิ้นใส่ตองอเปิ้น ตอบก่อนก็จริง แต่ตอบดีเจ้า มาก่อนเจ้า แม่จันทร์แต่ตอบดี มาสายน้องไหมเนี่ย โยมพิสมัย เจ้า เจ้า ได้ยินก่อนี่ ได้ยิน ชัดเจนแล้วนะ เมื่อกี้ไม่ค่อยชัด เมื่อกี้โยมอะไรนะ บอกว่าแม่สาลีตอบเป๋นคนตี้นึ่ง เมื่อกี้ก็ฟังข้อสัจจะมาแล้วนะ สัจจะก็คือความมีความซื่อสัตย์ ถูกละ ถูกละ โอเค ข้อนี้ก็เมตตา ใช่ ก่อนเมตตาจะเป๋นสัจจะอยู่นะ มุสาวาทา เมตตา ก็คือมันผูกกับข้อศีลข้อหนึ่งนะ เออ ชอบตอนตี้โยมตอบอยู่แหละ แล้วก็ พี่พรตอบมาก่อนเจ้า โยมพร แล้วก็โยมสาลี แล้วก็โยมอะไรล่ะ โยมมาลี โยมมาลี โยมพร โยมมาลี แล้วก็ น่ะ ถูกละ ตี้โยมบอกเมื่อกี้นะ แม่นวล แม่นวลเปิ้นบ่เอา เปิ้นอยู่ตี้เจียรีเจ้า ตอนนี้ตกลงว่า พี่พรได้สองคะแนนเนาะ ไอ้พงษ์ได้หนึ่งเนาะ พี่สาลีได้เกิ่งเนาะ ครับ โอเคเจ้า เนาะ ต่อไป วิชา เจ้า เจ้า ต่อไปเลย วิชาธรรมวิจารณ์ ธรรมศึกษาชั้นเอก ถามว่า สติปัฏฐานเป็นการตั้งสติพิจารณาเรื่องของใคร สติปัฏฐานเป็นการตั้งสติพิจารณาเรื่องของใคร ก ตนเอง ข บุคคลอื่น ค เพื่อน ง ญาติพี่น้อง สติปัฏฐานเป็นการตั้งสติ เจ้า น้องไหม ก ไก่ ของตนเองเจ้า ก ไก่เนาะ เจ้า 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 น้องไหม ก ไก่นะเจ้า แม่นวล แม่นวล เจ้า ก ไก่ เจ้า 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 ก ไก่นะน้องไหม แม่บุญ บุญ เจ้า เจ้า ไปสามท่านนะเจ้า ไปสาม ครับ กอไก่ กอไก่ กองูครับ โอ้โห นี่ กอคอ กอไก่ กองู เหมือนป้อกั๋นมานะ แม่วางไปแล้ว วันนี้บ่อาบแก้ว วันนี้บ่อาบไหน อดมาเดี๋ยวแน่ว่าสวยนึ่งเนี่ย ขอบคุณ ขอบคุณครับ ท่านสองเจ๊ เจ้า กอไก่เจ้า เจ้า เจ้า ไอ้นึ่ง เจ๊ทุกคนนะ แต่ได้ยินเจเจมา ดักเจ้า เจ้า ว่าจะดักคู่ อันนี้เจ้า ไหนได้ละกันเนาะ สติปัฏฐานเป็นการตั้งสติพิจารณาเรื่องของใคร ตอบ เรื่องของตนเอง ข้อกอไก่ พรได้ 2 คะแนน แม่นวลได้ 1 คะแนน แม่บุญได้เกิ่งคะแนนเจ้า คำถามวิชาธรรมะก็ได้พอสมควรแก่เวลาเนาะ ได้อยู่ ได้อยู่ ค่ะ วิชาธรรมะกับวิชาเบญจศีล เบญจธรรม ปกติอุโบสถกำหนดให้สมาทานรักษาเดือนหนึ่งกี่วันพระ ปกติอุโบสถกำหนดให้สมาทานรักษาเดือนหนึ่งกี่วันพระ ก 1 วันพระ ข 3 วันพระ ค 4 วันพระ เจ้า เจ้า น้องไหม 4 วันพระเจ้า ข้อ งองู เจ้า หนูเนาะ เจ้า เจ้า น้องไหม 4 วันพระนะเจ้า 4 วันพระเนาะ เจ้า เจ้า ครับ งองูครับ 4 วันพระครับ แม่พงษ์ปาซา ครับ 4 วันพระนี่ข้อ ค เด้อ งองูไม่มี เจ้า ตอบว่า 4 วันพระก็ได้เนาะ ฮะ 4 วันพระเจ้า เจ้า สารีเจ้า เจ้า เจ้า ครับผม 4 วัน เจ้า 4 วันพระครับ วันนี้ทางฝนตกครับผม ฝนตก ตกไปเถอะ ตกมัน ตกมัน ตกไปเถอะ แนมอย่างเดียวจะไปหลับละกั๋น เอาเฉลยแล้วเจ้า ได้คำตอบแล้ว หลายข้อแล้วเนาะ ได้เวลาพอสมควร ปกติอุโบสถกำหนดให้สมาทานรักษาศีลหนึ่ง รักษาศีล รักษาเดือนหนึ่ง กี่วันพระ สี่วันพระ ข้อ ค ถูก ปกติอุโบสถกำหนดให้สมาทานรักษาเดือนหนึ่งกี่วันพระ สี่วันพระเน่อ พี่พร เอามาก่อน แม่นวลอันดับสองเจ้า อ้ายพงษ์ปาซางอันดับสามนะเจ้า เรียบร้อยนะเจ้า พี่พร พรสอง ใช่ แม่นวลหนึ่งเจ้า อ้ายพงษ์หนึ่งเจ้า มาสี่ห้าข้อนี่ พี่พรสีเรียบนะเจ้า ข้อต่อไปจะส่งคะแนนไปตางอาจารย์นิพนธ์ ก็ขอเจิญนะเจ้า มาที่ประชาสัมพันธ์สำนักผู้ก็คือ การกฐินของวัดฝายหินนะเจ้า วันตี้ 30 ตุลา ตี้จะเถิงนี้นะเจ้า 30 ตุลาคม โอ้ ในวันนั้นได้ถามพระอาจารย์สักกำว่า เวลาตี้เปิ้นจะตอดกี่โมงเจ้า บ่ฮู้ก่อ ก็ปกติก็ทอดบ่ายเนาะ ทอดประมาณบ่าย 2 ปกติก็ช่วงบ่ายเนาะ เณร เจ้า เณร ได้ยินข่าวว่าเณรจะไปอีกหา ก็จะไปงานของหัวหน้าใหญ่หรอก เนี่ย จะเอาหายไปจู๋ ก็เอาไป ใผถามก่อนก็เอาคนแรกอะ ปุ้นก็จะค่อยมาวันตี้ 9 ได้ อันนั้นตึงแน่นอนอยู่แล้ว 9 มกรา รับ รับจริงนะเจ้า เจ้า เอาน้องเหมย สรุปคะแนนนี่ แล้วก็คือว่าส่งไปให้พระอาจารย์ดีก่อนเลยค่ะ ตึง 2 วันน่ะ พี่พรรวมกั๋นเนาะ รวมกั๋นตึง 2 วัน เจ้า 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 แต่ว่าตอนนี้อะ เจ้า เจ้า แต่วันนี้มาสรุปให้ฟังก่อนเน่อ เจ้า สาวอารีได้ 16 นะเจ้า เต้าใดก่อ 16 เจ้า 6 ได้ 12 เจ้า พี่พรได้ 8 เจ้า เอกได้ 4 เจ้า แม่บุญได้ 1 เจ้า แม่นวลได้ 2 เจ้า เดี๋ยวจะส่งไปหื้อพระอาจารย์เน่อ เจ้า เดี๋ยว เจ้า ประชาสัมพันธ์หยังเสร็จ เดี๋ยวค่อยหื้อ อันนี้คนรวม โอ้โห วันนี้พี่สาวรีได้นักกว่าตะวานะเจ้า ตะวาได้ 12 เจ้า นำโด่งไปเลยเนาะ โอ้ เรื่องกฐินยังบ่แล้วเจ้านะเจ้า เนาะ ของวัดเจ็ดลินนะเจ้า จะมีวันตี้ 3-4 เดือนตุลา หลังจากออกพรรษาไปแล้ว กี่วันเนี่ย 21 22 23 24 3 วันน่ะเจ้า 3 วัน 3 วัน วัน อย่ามาเจ้า เอาแล้ว จึงเหมือนรอไผละไอ้เนาะ โอ้ มีเจ้าภาพใหญ่ว่ะ อือฮึ เอาอันนี้ส่งกฐินก็ได้ ครับ ดีไปอย่างเนาะ อันนี้ส่งก็ได้ แต่ของ วัดฝายหินนี่น่าจะเป๋นของ มช. นะเจ้าเนาะ ฟังทุกปี๋ก็จะมี มช. นะเจ้า มหาลัย มหาวิทยาลัยเชียงใหม่นะเจ้า จะเป๋นเจ้าภาพจองกฐินทุกปี๋ ทุกปี๋นะเจ้า สำหรับคุณผู้ฟังตี้อยากทำบุญนะเจ้า อยากทำบุญวันคล้ายวันเกิด หรือว่าทำบุญอะหยังต่างๆ นะเจ้า เฮาขออยากเจิญจวนนะเจ้า พระเณรตี้วัดฝายหินของเฮาก็มีค่อนข้างจะนักเหมือนกั๋นนะเจ้า เจิญจวนมาทำบุญตี้นี่เจ้า นะเจ้าเนาะ งานขันข้าวกา หรือว่าจะเป๋นข้าวกล่องก็ได้เจ้า คุณผู้ฟัง มาทำบุญได้นะเจ้า แล้วแต่เจตนาของคุณผู้ฟังนะเจ้า หรือว่าคุณผู้ฟังอยากจะหันมาตางน้องใหม่ก็ได้เหมือนกั๋นนะเจ้าเนาะ เพราะว่าตางเพจเนี่ยก็เน้นนักนะเจ้า นี่ว่าจะประกาศไปจัดเหมือนคน มันแต่ก็ลืมนะเจ้าเนาะ เอาดูพระเณรนะเจ้า บางเตื้อบางครั้งเนี่ยก็ไปบิณฑบาตก็บ่ค่อยได้เนาะ วันนั้นไปลืมแม็กโดยเด้ออีกอะ ลืมแม็ก แม็ก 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 ลืมแม็กตี้สายฝากเด้ออีกอะ กับเอว แน่นอน แม็ก ครับ แม็ก ลืมเอวเด้อ เอาหน้ากาก หน้ากากปิดหน้าเนาะ ครับ หน้ากาก ไปลืมหน้ากากเด้ออีกอะ หน้ากาก กับเอว ครับ เดี๋ยวนี้บ่หื้ออะเนาะ บ่หื้อ บ่หื้ออะเนาะ ฮะ เจเจอะ เออ เพราะว่าเขาไปฉีดวัคซีนเรียบร้อยแล้วเหรอ ถ้าเขาว่าหื้ออะ เออ เพราะว่ากั๋วว่าบ่ไปฉีดนี่หรอ เพราะว่าเปิ้นบ่พร้อมเตื้อ ใจ้ เปิ้นหลวงป่าตางเจริญว่า ถ้าสันเมียงป่าทิดนี่เปิ้นบ่หื้อเข้าเลยหรอ อ่ะ เรียบร้อยแล้วเองอะ บอกป้อหลวงอะเด้อ ได้ยินว่าหื้ออึกๆ เนี่ย ฮะ โอ้ หื้ออึกๆ นั่น โอ้ ทำไมนี่ไม่เอาวางเลยเจ้า เอาใช่จ้ะ วันนี้ เออ พยายามมาเพิ่มคะแนน เท่าไหร่อะ 4 โอ้ ได้ 40 แล้วค่ะ เจ้า นั้นได้ 30 บาทนะ ไม่ต่ำกว่า 10 นะ ท่านสมัครเอาบริการมีก่อหมอนเจ้า ตี้บ่ได้ถามท่านสมัครแล้ว บ่ได้ถามอาจารย์เน่อ พระบาทเทโว ท่านมีก่อว่าไปเลยเน่อเจ้า เจ้า ใก้ๆ ก่อนเนาะ เรายังไม่ได้ถามพระ ยังไม่ได้ถามอาจารย์ ดอกเตอร์วิโรจน์เนาะ 3 ก็คงใก้ๆ ทางมหาลัยท่านจะแจ้งมาทางอาจารย์พระครูสมุห์วิศวัตรเนาะ ก็พรุ่งนี้ก็เป๋นวันอะหยังอะ วันจันทร์เนาะ ก็สามเณรก็จะสอบกลางภาคกั๋นแล้วเนาะ ก็ทยอยแบ่งมาสอบ พรุ่งนี้ก็ ม.1 ม.4 แล้วก็วันนี้ก็นิสิตมหาจุฬาก็ปฏิบัติธรรมเนาะ สามคณะ ณ ศาลาข้างพระอุโบสถพระเจ้าเก๊าตื้อเนาะ ก็พระอาจารย์บุญทรง เป๋นพระอาจารย์วิปัสสนาจารย์ แล้วก็นำปฏิบัติ ก็มีอาจารย์พระครูสาธรธรรมสิทธิ์ ก็ได้ช่วยกั๋นเนาะ แต่ว่าก็เป๋นพระนิสิตเนาะ วันนี้ก็เป๋นนิสิตญาติโยมเนาะ ก็ประมาณ 12 ท่าน 12 ท่าน เจ้าก็ แต่เมื่อวานเยอะนะ 20 กว่ารูปนะ อาจารย์พระครูกิติ ก็นิมนต์ไปคัดกรองเนาะ กับพระพิษณุ พระกิลานุปัฏฐาก วัดเชตุพนเนาะ แต่ว่า ก็รวมแล้วก็ 2 วันเนาะ เท่าที่จำได้เนาะ ก็ประมาณนี้ ก็ วันศีลที่จะถึงนี้ก็เป็นวันที่ 6 เดือนตุลาคม 2564 เนาะ ก็เป็นพระสงฆ์ก็ไปลงอุโบสถเนาะ บางตำบล บางที่ก็เว้นเนาะ ศีลวันที่ 6 นี้ก็ไปลงพระอุโบสถที่วัดป่าแดง 12 ดับแล้วกั๋นเนาะ มหาวิหาร 12 ดับ ออกพรรษาหั้นละแหละ แป๊บเดียวเนาะ ออกพรรษา ก๋ำลังเข้า 50,000 เดี๋ยวออกกำลัง ครับ ต่อไป ต่อไปแม่สาว พี่พรตันก่อน บ่ตันด้วยกั๋น ถ้าบ่ตันก็เสด็จ รอสามเณร รับแล้ว เล่านิทานก่อน เจ้า นิมนต์เจ้า เณรจะอยู่เมินได้ก่อนี่ ลูกไปงานศพ ฮะ เณรจะอยู่เมินได้ก่อ ได้ ได้ สู้ ได้ ได้ บ่มีปัญหา เปิ้นไปหมดเจ๊าละปี้ เปิ้นไปมาหมดเจ๊าละ เจ้า เอาละ ศรัทธาญาติโยมเฮา ต๋อนนี้ก็มาเถิงก๋านผ่าน ต่อตะวา หลังหมวด เจ้า ครับ ต่อตะวาเนาะ นิทานธรรมในเรื่องนางประภัสราเลี้ยงแม่ วันนี้ก็จะมาต่อแถมละเน่อ ศรัทธาญาติโยม เอาปูหน่อยเน่อ ก็ถามว่าก๋ำลังม่วนนี่เหรอ ก็ย้อนไปอีกกำนึ่งเนาะ เพราะว่าเจ้าของแมว เพราะว่าหันแมวเนี่ย เอาป๋าเป๋นไปป่อย เอากบเอาเขียดไปป่อย ก็เลยบอกว่า เออ อยู่ตวยกั๋นบ่ได้ละ แมวตั๋วนี้ มีศีลมีธรรม นี่เหรอ เออ เฮาก็มีศีลมีธรรม น้องนี่ผมบ่ได้เน่อ เออ บ่ได้ เฮาก็นึกว่าสัตว์ตี้มีศีลมีธรรมจะอยู่กับเฮานี่ เปิ้นจะดีใจ๋เนาะ เปิ้นก็ว่า เออ อยู่ตวยกั๋นบ่ได้ละ เฮาจะบ่ได้กิ๋นป๋า บ่ได้กิ๋นหยัง ก็เลยเอาไปป่อย ศรัทธาญาติโยม ต่อเมื่อเอาไปป่อยแล้ว ปรากฏว่าแมวตั๋วนี้ก็ตั้งต๊องขึ้นมา จ๋นเถิงได้เกิดลูก เปิ้นเกิดมาเป๋นลูกแมว แต่ว่าแมวตั๋วนี้แปลก เกิดมาเป๋นคนกู้แฝด เป๋นลูกแม่ญิง เป๋นลูกสาว นั่นลอ เกิดมาเป๋นลูกกู้แฝด เออ อันนี้ก็แปลกเหมือนกั๋นเนาะ ปกติแมวก็จะเกิดเป๋นลูกแมว แต่อันนี้ว่าแมวเกิดมาเป๋นลูกคน อันนี้เฮาก็บ่ได้วิพากษ์วิจารณ์หยังเนาะ เพราะว่ามันก็ย่อมจะเป๋นไปได้เหมือนกั๋น ทีนี้ก็ปรากฏว่าแม่แมวนี่ก็ กั๋นว่าเถิงลูกเจ๊ามา ลูกเจ๊ามา แม่แมวนี่ก็จะไปหาผลหมากรากไม้ ไปหาผลหมากรากไม้แล้วก็จะเข้าไปในบ้านในจอง ตี้ไหนมีเสื้อมีผ้าตี้เปิ้นเอาขว้าง เออ มีเสื้อมีผ้าตี้เปิ้นเอาขว้างแล้ว เปิ้นบ่ใจ๊แล้ว แม่แมวนี่ก็จะไปกาบมา เอามานุ่งหื้อลูกตึงสองคน โอ้ มันก็จ้างเยียะกั๋นเนาะ แล้วก็แม่แมวนี่ก็เลยมาใส่จื้อลูกสาว ลูกสาวฝาแฝด เอ๊ะ จะใส่ว่าจื้อลูกสาวจื้อว่าจาใด ก็เลยใส่จื้อลูกคนเก๊า ลูกคนแรกว่าจิตรา แล้วก็มาใส่จื้อลูกคนตี้สองว่านางประภัตรา นี่ ศรัทธาญาติโยม ส่วนว่านางจิตรานี่บ่ค่อยชอบ บ่ค่อยชอบตี้ว่ามีแม่เป๋นแมว แต่ว่าประภัตราเนี่ยฮัก ฮักลูก นางประภัตรานี่จะฮักแม่มากกว่า แต่นางจิตรานี่บ่ค่อยฮัก บ่ค่อยฮัก มีอยู่ก็แม่แมวนี่ก็จะพยายามไปเซาะหาผ้าตี้เปิ้นเอาขว้างแล้ว เอามาหื้อลูกใส่ จ๋นกระทั่งลูกตึงสองเนี่ยเป๋นสาว วันเวลาผ่านไปเหมือนโกหก ประเดี๋ยวนี้ลูกตึงสองก็เป๋นสาวแล้ว แม่แมวก็ยังฮัก ยังอาลัยลูกสาวเสมอ มีอยู่คืนนึ่ง แม่แมวก็เกิดฝัน ฝันว่ามีป้อจายสองคนมาควักเอาแก่นต๋าออก พอมาควักแก่นต๋าออก แม่แมวก็คว้าหา บอก "เอาแก่นต๋ากูคืนมา เอาแก่นต๋ากูคืนมา" ก็สะดุ้งตื่น ลูกตึงสองก็ถามว่า "แม่เป๋นหยัง" "โอ้ แม่ฝันไปเน่อ แม่ฝันไปว่าเปิ้นควักเอาแก่นต๋าแม่ออก หื้อลูกตึงสองเนี่ยอยู่ถ้ำเน่อ แม่จะไปหาผลหมากรากไม้ แม่จะไปหาเสื้อผ้าตี้เปิ้นบ่ใจ๊แล้วเอามาหื้อ" แล้วแม่แมวนี่ก็ออกไป เปื้อจะไปหาผลหมากรากไม้ แล้วก็จะไปหาเสื้อผ้าตี้เปิ้นบ่ใจ๊แล้ว โอ้ ถ้าได้ก็มาตังเพ่เน่อ ตี้เปิ้นบริจาคนะ มีอยู่เน่อเสื้อผ้า เนาะ บ่าเดี่ยวนี้เสื้อผ้านี่ใหม่บ่ใหม่นี่ ถ้าเป๋นสมัยก่อนก็ โอ้ เรียกว่าปะแล้วปะแถมอะเนาะ เดี่ยวก้นนาบเนี่ย ศรัทธาญาติโยม เสี่ยวก้นหนาบเนี่ย อาตมาได้นุ่งอยู่นะ อันนี้บอกอย่างบ่อายละ เสี่ยวก้นหนาบนี่ อาตมาได้นุ่งนะ ศรัทธาญาติโยมเป๋นละอ่อน ทีนี้ก็ ขายหน้าเพ้อ โอ้ แม่กะ ทีนี้ก็มาย้อนมาเถิงพระเจ้าพรหมทัต พระเจ้าพรหมทัตนี่ก็เสด็จประพาสป่า เปื้อไปล่าสัตว์ เปื้อจะไปล่าสัตว์ ต๋ามตี้เปิ้นเซาะหา เปิ้นไปประจ๋ำ ทีนี้พระเจ้าพรหมทัตก็ไปทอดพระเนตรหันนางตึงสอง คือนางจิตรากับนางประภัตราเนี่ย ไปหันเข้าไปก็ พระเจ้าพรหมทัตก็เกิดความฮักแหละ บอกว่า โอ้ อันนี้เป๋นลูกสาวใผเอล่ะ ลูกสาวใผ ลูกสาวใผมาอยู่เนี่ยก๋างป่านี่ นางประภัตราก็บอกว่า เออ ขออภัยเพคะ เนี่ย นางประภัตรานี่ หม่อมฉันเป๋นลูกแม่ แม่หม่อมฉันเป๋นแมว อยู่ในป่าเพคะ นางประภัตราบอก ส่วนนางจิตราก็จิน้องตั๋วเก่า แล้วก็บีดขาน้องตั๋วเก่า สูมาเน่อ ก็มึงอย่ามาแง่ว เออ ใผบอกหื้อมึง เปิ้นฮู้เถิงไหนอายเถิงหั้น มีแม่เป๋นแมว เออ อี่นี่แง่วแต๊แง่วว่า เออ โอ้ ทีนี้กะ พระเจ้าพรหมทัตก็ทูลถามว่า นางตึงสองเนี่ย บ่ใจ้ปี้ใจ้น้องกั๋นกา ภัตราเนี่ยบอกว่า แม่นนะ แม่นเพคะ เป๋นปี้เป๋นน้องกั๋น แต่ว่านางจิตรานี่ก็บอกว่า หม่อมฉันมีแม่ แต่แม่หม่อมฉันเป๋น แม่หม่อมฉันเป๋นคนป่า แม่หม่อมฉันบ่ได้เป๋นสัตว์เดรัจฉานเพคะ ส่วนว่านางประภัตรานั้นบอกว่าตั๋วเก่าเป๋นลูกแมว ก็ถูกปี้สาว คือนางจิตราเนี่ยด่าด้วยถ้อยคำอันหยาบๆ คายๆ ทีนี้ก็พระเจ้าพรหมทัตก็ว่า โอ้ นางตึงสองนี่งามถูกใจ๋ปี้เนาะ ปี้เป๋นมเหสี ปี้จะเอาเป๋นมเหสี ว่า นางประภัตรานี่บอกว่า หม่อมฉันบ่ไปเพคะ เพราะว่าหม่อมฉันเป๋นห่วงแม่ ส่วนนางจิตรานี่จึงจะไปติ๊กๆ อะ โอ้ ไปกะ หม่อมฉันตึงจะไปอี้หรอ แล้วก็ด่าหัวน้อง ด่านางประภัตราเนี่ย เออ อี่นี่มึงแง่ว แง่วแต๊แง่วว่า มึงจะมาอยู่อย่างนี้ ฮู้เถิงไหนอายเถิงหั้น แม่เป๋นแมว เออ ไปอยู่ในฮั้วในเวียง น้องบ่ไปนะปี้ ถ้าน้องไปแล้วแม่ปิ๊กมาจะอยู่ตวยใผ แม่ปิ๊กมาจะ แม่จะมาเซาะหาเฮา โอ้ย ไปเต๊อะนะ ไปเต๊อะ อย่างแง่วอยู่อย่างนี้ อย่างแง่วอยู่อย่างนี้ มาอยู่อย่างนั้น แม่เป๋นแมว หื้อ กูตึงบ่เอาลูก เออ กูตึงบ่เอาลูก แม่เป๋นแมวนี่กูบ่ชอบ กูบ่ชอบแม่คนนี้ แม่บ่ชอบแม่ตั๋วนี้มาเมินละ นางประภัตรานี่ใค่ไป แต่พระเจ้าพรหมทัตก็ขอหื้อไป ไปเต๊อะน้องหญิง เรื่องอย่างอื่น ถ้าแม่มา เมื่อเปิ้นเซาะหาบ่ปะ เปิ้นก็จะเข้าในฮั้วในเวียง ไปเต๊อะ แม้ว่าแม่ของน้องจะเป๋นใผก็จ้าง ปี้จะฮับเลี้ยง โอ้ย แต่หม่อมฉันนี่บ่เอาเน่อเพคะ นางจิตราบอก หม่อมฉันบ่เอาเน่อเพคะ หม่อมฉันเนี่ยมีแม่เป๋นคนป่า หม่อมฉันบ่ได้มีแม่เป๋นแมวอย่างอี่ตั๋วนี้ ความจริงเป๋นลูกป้อเดียวแม่เดียวกั๋น ศรัทธาญาติโยม แต่ว่าความหลง เกิดความหลงจะไปอยู่ในฮั้วในเวียง ก็เลยจังแม่ตั๋วเก่า ทีนี้พระเจ้าพรหมทัตก็เอาทั้งสองไปอยู่ในกรุงพาราณสี ส่วนอันว่าแม่แมวเมื่อไปหาผลหมากรากไม้ ไปหาเสื้อหาผ้าได้มาแล้ว ปิ๊กมาในถ้ำไปเซาะหาลูก เซาะหาลูกไหนก็ได้ ปากก็ฮ้องเซาะหาลูกตั๋วเก่า ไปเซาะหาจ๋นเวียนไปเวียนมาจ๋นอกปอจะแตก ยามนั้นเตวดาตี้อาศัยอยู่ในปากถ้ำนั้นก็บอกว่า เออ แมวเฮ้ย จะไปมาฮ้องอย่างนี้ บ่าเดี่ยวเนี่ย ลูกของมึงอะ เจ้าเหนือหัวเอาเข้าไปอยู่ในฮั้วในวังปู๊น ถ้าว่าอยากจะไปปะลูกมึงก็ไปได้เลย ไปเซาะถามหา ตึงจะปะ อี้หรอ แม่แมวนี่ก็ได้ฮู้จากเตวดานั้นก็เตียวไปเพื่อจะไปเซาะหาลูก เมื่อไปเซาะหา ไปลองใจ๋ จะไปลองใจ๋ จะไปลองใจ๋นางจิตราก่อน เพื่อจะไปลองใจ๋นางจิตรา เพราะว่านางจิตราเนี่ยจะฮักแม่ ก็ไปฮ้อง ไปอยู่ก็ไปฮ้องง้าว ง้าวน่ะ ก็กั๋ว กั๋วเจ้าเหนือหัวจะฮู้ ก็เลยบอกว่า โอ้ย นางสนมกับนางตังหลาย แมวตี้ไหนมาฮ้อง ไล่ไป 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 ไล่ มาอยู่นี่ ไล่ไป ฮ้อนหยอกเข้า แล้วก็นางสนมกำนันหมู่นั้นก็ปากั๋นเข้าไล่ ไล่แม่แมว แต่แม่แมวก็ด้วยความฮักลูก ก็ไปฮ้องอยู่ตี้ใต้ถุนปราสาท นางจิตรานี่ก็เลยลงมา แล้วก็เอาไม้เนี่ยฟาด เอาไม้ฟาดแม่ตั๋วเก่า แล้วก็บอกว่า มึงเป๋นแมว มึงเป๋นสัตว์เดรัจฉาน มาเยียะหยังนี่ เอาแม่ขว้างลง เอาแม่ขว้างลงจากปราสาทจั๊นเจ็ด ดู แล้วก็แม่แมวก็เลยไปหานางประภัตรา ก็ไปฮ้อง ส่งเสียงฮ้องง้าวง้าวเหมือนกั๋น นางประภัตราฮู้ว่าเป๋นแม่ก็เลยบอกว่า อันเนี่ยคือแม่ของข้า นางสนมกำนันไปเอาแม่ของข้ามา เออ ไปเอาแม่ของข้ามา นางสนมกำนันก็เลยไปอุ้มเอาแม่แมวขึ้นไปตี้พระนางประภัตรา พระนางประภัตรานี่ก็เอาหายา หายาพ่อง นวดพ่อง เปื้อหื้อแม่หายคลายจากความเจ็บความปวด อันนี้ เรื่องนี้ยังบ่จบดีเตื้อเน่อ เอาไว้ต่อกั๋นเสาร์อาทิตย์หน้าเน่อ ศรัทธาญาติโยม เสาร์หน้าอาทิตย์หน้าเฮาค่อยมาฟังกั๋นใหม่เนาะ อ้าว ศรัทธาญาติโยมพ่องเปิ้นก็ อู้ ก่ำลังฟังม่วนอยู่นะ ใจ๋เย็นๆ ม่วนแท้ เออ น่าแก้ ถ้าหาอยากฟัง วันก๋านจะหื้อเณรลักษณ์เล่า ตางรายก๋านเณรลักษณ์ 2 ทุ่มเนาะ โอ้ 2 ทุ่ม มันทำเป๋นผูกไปนะ ครับ ก็สุขนาด แต่คืนวันนี้มันจบแล้วผูก คืนผูกอะ เสาร์หน้า เสาร์หน้ามันจบก็ติดเนี่ย อันเนี้ย เฮาก็เอาเรื่องเก็บเล็กผสมน้อย อาตมาก็ยังมีอยู่เรื่องนิทานธรรมต่างๆ ปะนิทานปื๊นบ้านพ่อง นิทานธรรมพ่อง เอามาเล่าอย่างเงี้ยเนาะ เจ้า สลับสับเปลี่ยนกั๋นไป เจ้า เล่าหน่อยเนาะ ครับ ตอนต่อไปเจ้า ตอนต่อไป กำบ่เก่า จะเป๋นกำบ่เก่า กำบ่เก่า วันนี้ ครับ เอ ว่ายังดีฮะ ยังดีเอ่ย กำบ่เก่าในวันนี้เนาะ อันนี้ก็ เปิ้นบอกว่า กำเข้าหู จะไปถูออกปาก กำเข้าหูจะไปถูออกปาก ก็คือแบบว่าเปิ้น เฮาไปได้ยินหยัง เฮาต้องกลั่นกรองหื้อดี บ่ใจ้เอาไปเล่าสืบๆ กั๋นมา ล่าต๋ามล่าหมู่บ้านไหนบ่าเดี่ยว บางทีไปว่าเปิ้นเป๋นโควิดพ่อง ไปว่าเปิ้นต๋ายพ่อง โดยบ่ได้กลั่นกรอง เอาเข้าก็ทำหื้อ บ่าเดี่ยวเฮาลองสังเกตเต๊อะ บ้านต่อบ้านจังกั๋นไปเหีย หมู่บ้านต่อหมู่บ้านจังกั๋น ขี้จ๊ะขี้เหยื่องกั๋นไปเหีย เพราะว่าบ้านนี้ติดโควิด บางทีก็ประโคมกั๋นขึ้นมา โอ้ บ้านติดเป๋นร้อย ติดเป๋นร้อย ติดเป๋นปันหลังคา บางทีเปิ้นเข้ามา เปิ้นเป๋นคนตางบ้านเฮานี่ บางทีเปิ้นมาบ้านก็บ่ได้ ต่อว่าต่อขานเปิ้นอย่างใดก็มี อันเนี้ย เปิ้นบอกว่ากำเข้าหูจะไปถูออกปาก มันก็จะเป๋นอย่างนั้นแต๊เน่อ ครับ บางคนเปิ้นเป๋นคนกรุงเทพฯ เนาะ ก็เปิ้นไปทำงานอยู่ตางปู๊นเนาะ ครับ ทีนี้ปิ๊กมาตางบ้านเนี่ย เปิ้นจะเป๋นนะ มาว่าหื้อเปิ้นเนี่ย มาว่าหื้อเปิ้น มี สิทธิ์ หนูมีสิทธิ์ว่า บ้านของเปิ้นอยู่ตางเพ ป้อแม่ของเปิ้นอยู่ตางเพ เฮาจะไปรังเกียจรังงอนเปิ้นจะไปได้จาใด นั่นละ เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋วเนาะ นั่นกะ ว่าถ้าเฮาโดนถูกรังเกียจอย่างนั้นนะ เฮาจะทำอย่างใด ในเมื่อป้อแม่เฮาก็อยู่นี่อะ เนาะ ก็นั่นกะ โอ้ บางทีไปว่าหื้อเปิ้น อย่างตี้ผ่านมาเมื่อประมาณสักเดือนแล้ว เดือนตี้แล้ว อันนี้ คนตี้หมู่บ้านใก้ๆ บ้านน้องนี่แหละ เจ้า เปิ้นมีงานขาวดำ แล้วนี่ญาติของเปิ้นเนี่ย ลูกกรุงเทพฯ มา เพราะว่าจาวบ้านน่ะ บ่ต้อนฮับเปิ้น แม้แต่เปิ้นจะลงมาเคารพศพก็บ่หื้อ เปิ้นจะมาส่งศพก็บ่หื้อ หื้อเปิ้นอยู่ในรถว่ะ เออ หื้อเปิ้นอยู่ในรถ คนตี้จะมาตั้งใจ๋มาในงานศพนั้นน่ะ ป้องก็บอกจะบ่มาย่ำบ้านนี้แหมแล้ว เถิงว่าจะเป๋นบ้านเกิดเมืองนอนก็จ้าง จะบ่มาย่ำแถมแล้ว เพราะว่าเดียวกั๋น รังเกียจกั๋น เปิ้นมาบ้านศพบ่หื้อเปิ้นเข้า น้ำก็บ่หื้อเปิ้นกิ๋น ข้าวก็บ่หื้อเปิ้นกิ๋น เพราะว่ามาแล้วก็ขะใจ๋ไปเหีย เป๋นก๋านรังเกียจคนบ้านเดียวกั๋น อันนี้นะ เมื่อผ่านมาสักประมาณสัก 3-4 อาทิตย์ตี้ผ่านมานี่เองอะ นะ อันนี้เขาก็มาขยายความกั๋นว่าเนี่ย เปิ้นบอกว่า เจ้า กำเข้าหูจะไปถูออกปาก เออ บ่าเดี่ยวเนี่ย คนบ่าเดี่ยวเนี่ยทำหื้อจังกั๋นไปเหีย จังกั๋น แต่ว่าตางบ้านปี้เป๋นอย่างนั้นเน่อ มาเถิงปุ๊บแม่นกรุงเทพฯ มา อันนี้ก็จะมีญาติตางปี้เหมือนกั๋นตี้ต๋ายไปเนาะ ครับ อายุ นี่แกต๋ายเพราะว่ากิ๋นเหล้านัก คือว่ากิ๋นเหล้านักนะ หมอห้ามบ่ฟังนะ หมอมีหน้าตี้ฮักษาก็ฮักษาไปเนี่ยนะ แม่ลูนมาก็ต๋ายเพราะเหล้าเนี่ย มันบ่ใจ้ต๋ายเพราะโรคอื่น ทีนี้ญาติปี้น้องก็มา ลูกกรุงเทพฯ มาเนาะ หลายคนเหมือนกั๋น ตึงหลานแก แล้วก็มีหลานหลายคนจ้ะ ตี้ลูกกรุงเทพฯ มา ช่วงโควิดนักเหมือนกั๋นนะ บางคนก็จัดกั๋ว แต่เปิ้นบ่ใจ้อย่างนั้นเหลือเนาะ มาเถิงปุ๊บนี่ อสม. ลูก เออ เนี่ย เขาก็ต้องแจ้งไปตางผู้ใหญ่บ้านนะเจ้า ว่า มีลูกหลานมาจากกรุงเทพฯ เนี่ยเนาะ ก็เปิ้นจะได้ติดต๋ามได้ ว่าเฮาเป๋นหรือว่าบ่เป๋นเนี่ยค่ะ ครับ ตี้มีปัญหาเหรอ โอ้ บางบ้านนี่มีปัญหา บางบ้านนี่ โอ้โห ตึงบ่ยอมหื้อเข้า ตึงอย่างอั้นอย่างอี้ ก็น่าเอ็นดูแบบนั้นนะ ถ้าบ้าน ครับ ตี้บ่เป๋นเลย บ่เป๋นเลยเนาะ ครับ มีโควิดเลย สำหรับบ้านดอนตันของเฮาเจ้า ก็ถ้าเป๋นรถต่างจังหวัด เปิ้นบ่ใจ้ เปิ้นฮ้องว่าอะหยังอะ รถต่างจังหวัดตี้มาจากจังหวัดอื่น มันบ่ใจ้ญาติพี่น้องของเฮา ก็จะคอยดูแลกั๋นเนี่ยเจ้า ชาวบ้านเนาะ ครับ จะช่วยกั๋นเนี่ยเจ้า ใช่ ครับ ดี เจ้า ฟังท่านใดมีกำบ่าเก่าแถม เชิญนะเจ้า ไอ้หนุ่ยฝนตกอยู่ก่อ เจ้า ครับ เจ้า มอบหมายบ่ดีนะครับ กำบ่าเก่า นั่งเอาเข้าล้างตัง ฮะ นั่งเอาเข้าล้างตัง นั่งกอดเข่า ครับ เจ้า เจ้า น้องไหม เจ้า เจ้า ไอ้หนุ่ยจะอู้กำบ่าเก่า พระอาจ๋ารย์ขอตี้จะลงคะแนนก่อน อี้นะเจ้า น้องไหม เจ้า เจ้า เอาเลยครับ เอาเลยครับ ค่ะ เลยเนาะ เจ้า ค่ะ อันนี้ได้ 137 เจ้า เดี๋ยว เดี๋ยวแป๊บนึ่ง สาลีได้ 130 ใช่ไหม 7 37 ครึ่ง เจ้า 37 ครึ่ง จ้ะ พี่พรได้ 84 เกิ่ง พี่พรได้ 84 เกิ่ง จ้ะ ไอ้พงษ์ได้ 83 โอ้ ไอ้พงษ์ 110 ติดนะ นั่นเนาะ จ้ะ แล้วก็พี่ตองนะ เอ็นพระอาจ๋ารย์ก็ลงคะแนนผิดอะ ก็แล้วได้ 32 เกิ่ง ตั้งแต่ 42 นี่เนาะ แล้วก็เดี๋ยวนี้เปิ้นหักไป 10 คะแนน รวมแล้วมัน ตี้แต๊มัน 32 เกิ่งตี้ผ่านมานั้นนะ เจ้า แล้วก็ตะวาเปิ้นได้ 10 เกิ่ง ก็รวมเป๋น 42 เกิ่ง เจ้า พี่ตอง เจ้า ตะวาพี่ตองมา วันนี้บ่มาเจ้าเนาะ เจ้า เจ้า แล้วก็ไอ้เอกพะเยาได้ 40 คะแนน โอ้ย เป๊ะเลยเนาะ แม่บุญได้ 59 แม่บุญ 59 เจ้า เอกพะเยาได้ 40 เจ้า ไอ้หนุ่ยได้ 21 เกิ่ง 30 ยังบ่เถิงเตื้อ เจ้า แหม เจ้า เต้นเกิ่งนะครับ เจ้า พี่จันทร์ทิพย์ได้ 19 พี่จันทร์ทิพย์ได้ 10 เท่าไหร่ 9 เจ้า 9 เจ้า แม่สมได้ 17 เกิ่ง แม่สมกับแม่ฟ้าได้ 17 เกิ่ง เจ้า อ๋อ แม่นวลได้ 9 แม่นวลได้ 9 คะแนน พี่เสียงสามยอดได้ 2 เกิ่ง เจ้า แล้วพี่พัชรีได้ 2 เลยตกหล่นหา อันนี้ก็น่ะ ได้ประมาณ 6 คะแนนน่ะเนาะ น้อยไม่สักอะ ไอ้นึกก็บ่ได้มาตอบเนาะ แล้วก็แล้วถ้ารวมยอดมาทั้งเต็ม เจ้า ขึ้นมาน่ะ เจ้า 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 อีกก่อน เอ๊ะ เอากำเก่าออกมาเด้อ เจ้า เจ้า ยังไง เจ้า รวมๆ แล้วเด้อ เป๋น 531 คะแนนพอดี เกิน 500 แล้วนะ 531 คะแนน ก็เหลืออีกหลายอาทิตย์อยู่ เจ้า เจริญพร ต่อไปนี้ก็ขอเจริญพรญาติโยม ขอนมัสการพระอาจารย์บุญมาก ครับผม วันนี้เอาละ วันนี้ก็ขอสวัสดีก่อนเนาะ เดี๋ยวเช้าจะเรียนหนังสืออีก กราบนมัสการครับ เจริญพรญาติโยมทุกคน ครับ เจริญพร ขอบคุณ เจ้า ขอบคุณ กดให้เจ้า อันนี้นำหลวงมาก็คือพี่สาลี ต้นเปานะเจ้า 131 เกิ่ง ข้อนี้นี่ก็ได้16 คะแนน ยอดครับ เก่งด้วย ตอบของเพื่อนเนาะ ถ้าได้จากเพลงมากเนี่ย คือจะได้ครับ ไอ้หนุ่ยมาเข้ามาเลยจ้า ไอ้หนุ่ย ครับ เจ้า หน้าหัวเข่าล้ำกลาง หน้าหัวเข่าล้ำกลาง มันเป๋นจั่งใด นั่งก็งก หน้าหัวเข่าล้ำกลาง ครับ นั่ง มาเป๋นประมาณอย่าง หน้าหัวเข่าล้ำกลาง นั่งกองยอง เนี่ยนะ นั่งปูหัวเข่าล้ำกลางอะ นั่งต๋ามซอกต๋ามแจ้ง นั่งต๋ามขอบเสาได้ นั่งเศร้า นั่งเสียใจ๋ นั่ง เจ้า เอาไหม เจ้า เอาแล้วแต่ก็นั่งคงเยอะเอาแต่ ครับ ครับผม อ่ะ ขอโทษ ใส่รูดไป ครับผม มันรูดไปตะกี้ นี่ไง ครับ เอาหัวเข่าล้ำกลาง นั่งโป๊ะหัวเข่าสองข้างล้ำกลางเนี่ย ท่านจะมาไปฮับเอาหรือว่าเณรโทรมา อ๋อ พอดีกดเบอร์ไป ท่านเณรก็ว่าเพิ่นอันนั้นมาไปฮับเอา ฮะ เณร อาจารย์อารักษ์โทรมาก่อน แล้วก็วางสายไปครับ แล้วก็ตาม ใช่ ใช่ เออ เณรรักษ์วาง เออ อัน บัดนี้อาจารย์สมัครโทรมานะกะ อ๋อ ตะกี้ ครับ ก็ได้ครับ อ๋อ เข้าใจไม่ตรงกันเนาะ น้าใหม่เข้าใจ นึกว่าเณรโทรมา เออ อันเณรอาจารย์อารักษ์ อันสายหลุดไปแล้ว แล้วก็สักพักท่านก็ตืดๆ มากะ โทรมากะ เราบ่ได้หันรับสาย แล้วก็วางสายไป อันเราก็ไปตวยนิมนต์นั่นล่ะ อาตมาก็ไปตวยนิมนต์ตาม ครับ ไปตวยหาทีหลังเนาะ เจ้า ตวยหาทีหลัง ตี้เบสอะ ตี้เบส นะ เอ เอ เอสอะ ไอ้ จีพีเอส มือบอสมาต๋ามจ่อยก้า ฮะ ไปต๋ามไปตี้ไหน ครับ นี่มัน บ่ตอบ ได้เหรอ นะกะ ติดต๋ามได้เหรอนี่เนาะ เจ้าใดทำฟังเนาะ เนี่ยกะ วางมันต้องดังแต๊กนะ โทรมา เจ้า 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 ขายอะหยังเจ้า ฮะ ขายหมกเก่า ขายอะหยังเจ้า ขาย ขายประตู๋ ขายหน้าต่าง เจ้า ขายอย่างนั้น เอาละ เนี่ย ขายอะเนาะ ขายประตู๋ ขายประตู๋ก็เนาะ เจ้า แม่ญิงแม่ยาง แม่กลางก๋ายหัว เอามาเน้นหลักขยายความ อันนี้ แม่เจ้า เปิ้นบอกว่า แม่ญิง แม่ยาง แม่กลางก๋ายหัว แม่ญิงคือคุณสตรี ถ้าอันนี้แม่ญิงบ่ได้ คือคุณสตรี ผมกับคุณสตรี จากกัลยาณี อันนี้ญิงถูก แม่ยางคือความบ่สะอาด เหี่ยวเบอะ เหี่ยวเบอ อันนั้น เพราะว่าแม่ยางสุมาเน่อ ศรัทธาญาติโยมเน่อ อันนี้จะเอาไปตรงๆ นะ แม่ยางนี่ก็คือมันบ่สะอาด อัน แม่ก๋ายหัว ก็คือจ่มได้ต๋ามคือผู้ แม่กลางก๋ายหัวนี่คือเอากลางก๋ายหัวหั้นนะจ่ม ด่าผัวเป๋นฟืนเป๋นไฟ อันเนี้ย ความขยายเนาะ อันนี้ความขยาย จะเป๋นติ๊บเหมือนกั๋นเนาะ ครับ แม่กลางก๋ายหัว แม่หัวก๋ายโคม สมัยก่อนตี้บ้านมันจะมีโคม โคมเฮือนก็เอาไว้นอก แม่ศรีภรรยาบ่ไปตางใดอะ นอนเอาหัวก๋ายโคมมาฟังละครวิทยุสมัยก่อน วันค่ำ วันค่ำ แม่จ่มบ่าแล้ว ก็คือจ่มอยู่ได้ตึงวัน แม่แป๊บ ฮะ กั๋วโลกหยัง กั๋วโลกแป๊บๆ น่ะกะ โลกหยัง โลกแป๊บๆ อันนี้เฮาขยายความกั๋นมาอย่างอี้เนาะ ไอ้พงษ์เนาะ อันนี้ถูกบ่ถูกก็นะ ไอ้พงษ์ ถ้าบ่ถูกก็แย้งมาได้เน่อ บางทีหลอๆ ถามนี่มันก็อันกึ๊ดบ่ออกเหมือนกั๋นนะ นั่น นั่น ป้อตุ้งทองเนาะ ครับ ไปอยู่ มาถาม ครับ กำนี้กำนี่บ่เกยได้ยินกำนี้เลย ให้เข้าคืนนี่แหละ ครับ ให้เข้าคืน ว่าอะไรอะ ให้เข้าคืน ให้เข้าคืน ให้เข้าคืนนะก้า บ่ฮอเหรอ อย่า เข้าคืน มันยากมันหยังเนาะ ฮะ เปิดฝาพ่อ เปิดฝาพ่อ เข้าคืน ลุกขึ้น หรือว่าเปิดลุกเขาก็มือยิ่งก่อนเนาะ ครับ นี่ นี่ ลุกก็ เจ้า เจ้า ไปเข้าคืนนี่แหละเจ้า ก็คือเอาหื้อเข้าไปตั้งแล้วเนาะ แล้วมันหื้อเอามันขึ้น หายมันขึ้นนะแก เจ้า นะ บึ้ง บึ้งอะ เอากระแสเขาปิด เดี๋ยวน้องว่ามันสุก เดี๋ยว ให้มันสุกไวๆ เจ้า มันสุก มันสุก เขาก็เปิดฝาผ่อเนาะ ถ้าข้าวมันนิ่มๆ ก็ฮู้แล้วว่าข้าวสุกแล้วเนาะ เจ้า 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 เอา ดีแท็ก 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 ปั๊บ นี่นะ ผิวปากวิด แม่น ถ้าผิวปากวิดๆ นะ ดีแท็กเจ้า ครับ ดีแท็กจ้ะ ฮะ ดีแท็กจ้ะ ดักจื้อกื้อเหมือนลื้อฟังธรรม ดักจื้อกื้อเหมือนลื้อฟังธรรม เป๋นจาใดน้อครับผม อ้าว ครับผม ก็คือคนปากหนัก ไปไหนไม่พูดไม่จา เขาก็เลยออก เขาก็เลยว่ากันไป เออ ดักจื้อกื้อเหมือนลื้อฟังธรรม ภาษาลื้อก็คล้ายๆ ภาษายอง อยู่ตี้ไหนครับผม อยู่จังหวัดไหนครับ ลื้อ ก็อยู่กัน ก็มันก็มีทั่วนะ ภาษาลื้อเขาก็มีนะ อยู่จังหวัดหยังครับผม นี่แหละ แถวเชียงใหม่เราก็มี เชียงใหม่เนี่ยจะมีเยอะ หรือแถวสะเมิง แถวสะเมิง แถวแม่ริมก็ แม่แตงอะ แม่แตงก็จะมี แม่แตงก็จะมี แล้วก็ภาษาลื้อนี่คล้ายๆ ภาษายอง เขาก็พูดกันได้ สื่อสารกันได้ เขาก็เรียกว่าลื้อฟังธรรม ก็ไม่พูดไม่จา คือเขาสำรวม เวลาเขาฟังเทศน์ เขาฟังด้วยความสำรวม เขาไม่พูดเลยนะ ไม่เหมือนคนเมืองเรา ความเคารพในพระธรรมเนาะครับ ครับ คนเมืองเรานี่ โอ้โห เดี๋ยวก็เหลียวข้างหน้า เดี๋ยว พระเจ้ากำลังนะโม ตี้อิงจะหลับก็หรอ ผนังสรณังคัจฉามิ ขอเอาฝาผนังเป็นที่พึ่ง อันนี้ ผนังสรณังคัจฉามิ ขอเอาฝาผนังเป็นที่พึ่ง เจ้า อาจารย์ครับ ครับผม ไอ้งานนี่คำเมืองเขาเรียกอะไรเนอะ ฮะ ไร่นาคำเมืองเขาเรียกอะไรนะ ลูกน้อยนา ลูกน้อยนาเนาะ เออ ครับ ครับผม น้อยนา ครับ ลูกน้อยนา คำเมืองเขาเรียกว่าอะไร มันมีบางท้องถิ่นเนอะหลวงตา บางท้องถิ่นเรียก น้อแน่ น้อยแน่ มะแน่ น้อแน่นะจ๊ะ ครับ ไม่แน่หรอก น้อแน่ ครับ น้อแน่ คือ เราพี่สมัยพูดอย่างใช่แล้ว น้อแน่ ครับ ไม่แน่ น้อแน่อะไรนะ มันใหญ่ ไม่แน่ อย่างเนี้ยล่ะ ครับ ก็เหมือนกล้วยอะ กล้วย บางตี้ก็ฮ้องกล้วยกา บ้านเฮาฮ้องบ่ากล้วย บ่ากล้วย บางตี้ก็ฮ้องบ่ากล้วยกา ถ้าไปตางลี้ก็ฮ้องบ่ามุด เออ ไปตางลี้ฮ้องบ่ามุด ไปตางพะเยาฮ้องว่าบ่ามั่น น่ะ ไปตางเจียงฮาย บ่ากล้วยจ๋า เออ ไปตางแป้ตางน่าน บ่าเกี๋ยว เอาเถิงบ่าเกี๋ยวนี่นะ อยากกิ๋นมันเกี๋ยวลาว อ๋อ มันเกี๋ยวลาว เจ้า แมงเขียวลาว มันละแวกนี่นะ มันละแวกเนี่ย เออ บ่าเดี่ยวนี้บ่ค่อยมีเลย มันบ่าเดี่ยวออกหน้าหนาวอะ มันออกหน้าหนาว หน้าหนาว เออ แมงเขียวลาวนี่จะออกหน้าหนาว แต่บ่าเดี่ยวนี้ หายากเน่อ หายากเน่อ พระไม่ซื้อเลยอะ แต่ละคนนี่ชอบบ่เหมือนกั๋นหรอก บางคนก็มักข้าวคั่วเนี่ย บางคนก็มักข้าวแต๋นเนี่ย ต๋ามตี้นะ เออ ก็เถิงว่าละคนเฮานี่ แต่ละจิตแต่ละใจ๋ นี่มักขนมดอกจอก ขนมดอกจอก บัว ลำนะ ว่าถ้าใก้ๆ ใก้อันผ้าป่ากั๋น ซื้อไปฝากเจเจสักหน่อยเนาะ ขนมดอกจอกอะ มันแล้วแต่ ก็เกยมีหรอก มีเปื้อนเก่า มีเปื้อนเก่าเขาอยู่ตางสายกรุงเทพฯ นั่นแหละ สมัยเฮียนหนังสือตวยกั๋นนะ เออ เขาโทรมา เขาบอกว่า มึงส่งงั้นข้าวคั่วให้กูหน่อย ส่งข้าวคั่วทางไปรษณีย์นะ เออ แล้วสุมาเต๊อะ แล้วคิงจะได้กิ๋นก่อ ขอหื้อส่ง อย่ามาส่ง ส่งข้าวคั่วทางไปรษณีย์ เออ แล้วมันจะได้กิ๋นก่ออี้เนาะ มันทำไมล่ะ มันก็เหลียวเตียวหมดอะกะ มันก็เหลียว เออ มันก็เหลียวกะ ยิ่งข้าวคั่วมันยิ่งเหลียวง่ายอะ ก็หาตี้อะเนาะ เนี่ย ดอกจอกนี่มันอย่างน้อยมันยังแข็งเนาะ ก็ถูก จะได้กิ๋นอยู่ อย่างข้าวคั่วเนี่ย บ่เหลือ บ่เหลือ เออ โดนอ่อน เอาไป เจ้า ต่อไป แม่หนุ่ยมีก่อ มาลุงหนุ่ยมา เออ แม่สมมีหื้อก่อ แม่สมเนาะ สมแม่ข่า ไอ้โพงก็ได้ อ่ะ ไอ้โพง 17 คะแนนเกิ่ง เนี่ย เออ ฮะ เจ้าค่ะ โอ้ย ยายนี่ อะหยังบ่าเดี่ยวนี่ อะหยังอ้อ อะหยังอ้อก็คืออะไรเอ่ย อ้อ ขอเรียกอ้อ จะถามแล้วเนอะ อะไร รถไฟ อ้อ ถามละ เออ ถามแล้วเนาะ เจ้า อะไรรถไฟ อะไรรถไฟ ตอบได้เลย เจเจก็ตอบได้เนอะ เจเจ ครับ เอาไปอย่างครับ เออ อะไรรถไฟก็น้ำเลยค่ะเนาะ ถูกต้อง เออ น้ำอย่างเดียว น้ำอย่างเดียว รถไฟอ่ะ เออ อะหยังอ้อ ครับ เจ้า ครับ อะหยัง โชคดีหมด พวงมาลัยก็มี ฮะ รถอะหยังดีหมดอะ แต่พวงมาลัยมันมี ลอตเตอรี่ บ่ใจ้ รถก็ดีหมดอะ ไม่เซ็งอะ พวงมาลัยมันมี ครับ รถเปิ้นก่ำลังเอาไปซ่อม บ่ใจ้ รถหรู บ่ใจ้ รถแดง รถแก๊ป รถเครื่อง รถบรรทุก บ่ใจ้ ลองว่าใหม่แล้วลุง รถอะหยังก็ดีหมดอะ แต่มันมีพวงมาลัย รถดี รถดี ฮะ รถดีด้วยใส่แก๋ ถูกต้อง สัตว์อะไรเอ่ย ตัวใหญ่เท่าฟ้า มีขาสี่ขา มีงวง มีงา ตาเล็กนิดเดียว จ้า ถูกต้อง เอ๋อ ออกบ้านไปสองขา ซื้อมาสามขา ว่าใหม่อะ เนี่ย ออกบ้านไปสองขา ปิ๊กมามีสามขา คนเฒ่า คนเฒ่า ทำไม้เต๊า ถูกต้อง อะหยังอ้อ วิ่งไป ทดเลขไป วิ่งไปทดเลขไป อะหยังอ้อ วิ่งไปทดเลขไป เจ้า เหรอ มาดน้ำ ติ๊กต๊อก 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 มาดน้ำ คิดเลขไป บ่ใจ้มาดน้ำ บ่ใจ้เตื้อ วิ่งไปทดเลขไป น้ำมัน โอ้ นี่ใครได้ เจ้า ได้แล้ว ถูกต้อง เออ นาฬิกาอีก ถูกต้อง อะหยังอ้อ โอมมาไหน โอ้ แม่น โอมมาไหน อยู่ใต้น้ำ โอมบ่าน้อยอยู่ใต้น้ำ โอมบ่าน้อย มีแสงเรืองรองส่องอยู่ใต้น้ำ เออ อันนี้สมบูรณ์ เดือน โอ้ โอมบ่าน้อย ส่องแสงเรืองรองอยู่ใต้น้ำ ถ้าใผฟังของป้อตุ้งทองนะ ตอบได้แน่นอนเจ้า เดือน โอ้ ไปอมอยู่เดือนพุ้น บเดือนได้จ้ะ โอ้ย อะหยัง เออ มา สัตว์อะไรเอ่ย มีหางคล้ายแส้ แต่มีสี่ขา มีผมหน้าม้า ร้องว่า ม้าน่ะจ้ะ ถูกต้อง สัตว์อะไรเอ่ย ตื่นเช้า ขึ้นขัน เช้า นั่งจับคอน มีหาง มีหงอน ตอนเช้าปลุกคน พี่ ผมได้ตอบเลย ถามไปตางหน้าจริงๆ อะ ออกไปก่อนเนาะ ตอบเลยก่อน โอมมันได้ อยู่ใต้น้ำ ทรงแสงเรืองรองอยู่ใต้น้ำ ยอมแล้วพี่ แสงของมันนี่นะ จะเป็นสีเหลือง มีน้ำล้อมรอบเอาไว้ เจ้า ไอ้ เอ้า โอเค ต้อง ไอ้หยัง จื้ออยู่ก๋างถนน ผัวอยู่ในป่า อะไร ถูกต้อง ไอ้พงษ์มาเลย ไอ้พงษ์ ไอ้หยัง เดี๋ยวๆ อ่ะ เอา ครับ อาจารย์เนาะ ในตั๋วเฮาเนี่ย แจ้งไปตึงวันตึงวันน่ะ ได้สักอย่างก็แจ้งไปตึงวันตึงวันนะครับ นี่ยัง เวลา ยังไม่ไป อยู่ในตั๋วเฮาเนี่ย ไปตึงวันตึงวัน มัน ได้มา ทำมันเข้าอ่ะ ความแก่ชรา ยังไม่ใช่ ยังไม่ใช่ ผม นะ ผม ครับ มันแจ้งไปตึงวันตึงวัน ผมเล่ากับผมก็ตั้งมาก็แจ้งไว้แล้วเนี่ย แจ้งมาก็แจ้งแล้ว สตางค์ ในตั๋วเฮาเนี่ย เอา มีอยู่นะ แล้วมื้อแลง อ่ำมันหมดไปเนี่ย มีทุกคนอ่ะ ทุกคนมีเหมือนกันหมด อ๋อ หมดไปตึงวันตึงวันนี่แหละครับ ความตาย ไม่เที่ยงไปตึงวันตึงวันนะ เวลา ตึงวันก็ได้อะ อายุเวลา อายุ ถูกต้อง อายุอะมันเที่ยงไปตึงวันตึงวัน มันถึงจะได้มาเนาะ เออ ถูกต้องครับผม เออ อะไรเอ่ย เหลืองเหมือนอีเก้ง ร้องเพลงกินขนม ลิเก พระวะ ในนี่วะ ในนี่บอกว่าพระวะ โอ้ ไม่ถามว่าดังกว่าจริง ไอ้หยัง ตั๋วอยู่ในป่า จื้อบนฟ้า อยู่ในป่า ผัวอยู่ในป่า จื้อบุญฟ้า แชทไลน์ก่อ ครับ เสือดาว ถูกต้อง เสือดาว ครับ อะไรเอ่ย เดี๋ยว เดี๋ยว อย่างเนาะ เอาง่ายๆ เนาะ อะไรเอ่ย มีเจ็ดสี ฮะ อะไรเอ่ย มีอยู่เจ็ดสี ถุงกิ๋นน้ำ ถูกต้อง ถุงกิ๋นน้ำเจ็ดสีครับผม เจ้า ปี๋อะหยัง ลอนชอบกิ๋น ปี๋อะไรเด็กชอบกิ๋น เจ้า ครับ สีเขียว ฮะ สีเขียว ปี๋นะ ปี๋อะ ปี๋ ปี๋อะไรเด็กชอบกิ๋น ปี๋กะ ปี๋ ปี๋ โอ้ มาแล้ว เจ้า ตอบครับ เจ้า ปีโป้ ถูกต้อง ก้านเว้ย เออ เออ อะไรเอ่ย ขาไปไปสองคน ขากลับมืดฟ้ามัวฝนกลับคนเดียว อะไรเอ่ย ขาไปไปสองคน ขากลับมืดฟ้ามัวฝนกลับคนเดียว เงากับคน คนกับเงา ถูกต้อง อะไรเอ่ย กิ้งกือตัวใหญ่ ไต่บนเหล็ก ตัวมันไม่เล็ก กินคนตั้งพัน อะไรเอ่ย กิ้งกือตัวใหญ่ ไต่บนเหล็ก ตัวมันไม่เล็ก กินคนตั้งพัน รถไฟ ถูกต้อง อ่ะ เฮาเป๋นคนตอบ อะไรเอ่ย ให้ท่านผู้ฟัง ถาม เจ้า ครับ เหลือฟ้ายังมีฟ้า เหลือมาม่ายังมี มาม่ายังมี เส้นหมี่ ฟ้ายังมีฟ้า เหลือมาม่ายังมี ก๋วยเตี๋ยว ใช่ เดี๋ยวมาม่ายังมีบะหมี่ ยังไม่ใช่ กินละ ถึงว่าน่ะ สามเณรเอาวะ เอาวะ ฮะ เอาเลย เหลือมาม่า มียำยำ มีไวไว ใช่ นั้นสามเณรตอบนะครับ ยำยำ มียำยำ ต้อง เหลือฟ้ายังมีฟ้า เหลือมาม่า ต้องมียำยำ โอ้ มานี่ก็ ลำไหน ลำอ่ะ เจ้า เหลือมาม่าก็มีไม้เอกก่ะเจ้า ไอ้ผมว่าเหลือมาม่ามียำยำเนาะ เออ เจ้า อะหยังอ้อ อะไรเอ่ย เหงาอยู่บนบ้าน สวัสดีครับ เจ้า ขอถามอะไรสักข้อนะครับ อันนี้เลย รถอะหยังคนไทยชอบ รถอะหยังคนไทยชอบ ว่าใหม่ ว่าใหม่ รถอะไรคนไทยชอบ ลอตเตอรี่ บ่ใจ้ เดี๋ยวทีละสายเนาะ สายนี้ต้องโทรเข้ามาเจ้า เจ้า เอาคำถามของแม่ยุก่อนเนาะ รถอะไรคนไทยชอบ รถอะไร คนไทยชอบ ชอบ คนไทยชอบ ครับ สายตี้ก่ำลังโทรมาของน้องใหม่นะเจ้า อย่าเพิ่งโทรเน่อ รอทีละสายนะเจ้า รถอะไรคนไทยชอบ ครับ รถแต่รถเล็ก มันเป๋นตังศาสนาเนี่ย ศาสนาพุทธอะ รถพระธรรม รถพระธรรม พระธรรมถูกแล้วครับ รถพระธรรม ถูกต้อง ครับ อะไรเอ่ย ยังค่ำ ภาษาถิ่นหมายถึงตลอดเวลา อะไรเอ่ย ยังค่ำ หมายถึงตลอดเวลา วันค่ำ ยังค่ำ 24 ชั่วโมง ไปละ อย่างว่า ตุ๊อย่างน่ากลัวที่สุด อ่ะ เฉลยนี่ก่อนเนาะ เป๋นเรือเน่อ อ๋อ เรือ ยังค่ำหมายถึง โทษ โทษ โทษครับ เจ้า เอา ลุงหนุ่ยต่อ ถามว่าไหน โอ้ยอะ ลูกอะไรที่น่ากลัว ลูกปืน ไม่ใช่ เป๋นคนนะ ลูกปืนอู้เตื้อ นี่วันเสาร์อาทิตย์ห้ามอู้ ลูกเสือ บ่ใจ้ ลูกอะไรน่ากลัว ลูกน่ากลัว ลูก ลูกมะนาว ลูกทุเรียน ไม่ใช่ นี่คนนะ เป๋นคนนะ ลูกเนรคุณ ไม่ใช่ ลูกเป๋นนักเลง ไม่ใช่ ลูกไม่เชื่อฟังคำสอน ไม่ใช่ ลูกทรพี ไม่ใช่ ใช่ครับผม ครับ อ่ะ เอาเหรอ ครับ อ่ะ นอกปะ ลูกหนี้ อ๋อ เจ้า ไอ้ตั๋ว ง่ายๆ ถ้า ริมไปศาลมันโกงครับ ไปนับ หืม ไปนับเอา ยังครับ ครับ บ้านคนที่สมัยแม่ริมอะ ไปศาลอะ โกงไปนับ ต้องโกง ตรงใจกับศาลเนาะ เจ้า ถูกต้องครับผม สองก้องอะก็ คนขี่รถก็ตึงจะฮู้ดีนะ ตางตรงเฮาบ่โกง เฮาก็ตกถนนละ ครับ ครับผม เจ้า โกงว่าโกง อันนี้ก็โกงนะ โกงอย่างที่ไปบ่ถึง โกงอะไรเลยที่ไปไม่ถึง โกงอันตราย บ่ใจ้ โกงเนี่ยไปบ่ถึง โอ้ เอาหาแล้วแล้ว โอ้ เจ้าว่าเว้ยเนี่ย โกงขี้เหล้า ถูกต้อง โกงขี้เหล้า เมานั่งโกงอะ นึกถึงยังนั่งอยู่นะ อ่ะ ไปนึ่งมาถามเลย ตอบคำถาม กี่นาทีแล้วเนี่ย ต่อได้เลยเจ้า เจ้า รถยนต์นี่เนาะ วิ่งซวยกั๋นมาตั้งหลายคันเนาะ เจ้า ถ้าคันหน้าเบรก คันหลังจะทำยังไง คันหลังก็เก่ากะ จอดเก่าเลย ต้อง ต้อง เจ้า หลัง เอาแม่นละครับ จอดเก่าเลย อะไรเอ่ย แต๊บแป๊บเฮ้าแผ่นสาด คนตึงเมืองลากบ่แป๊ แต๊บแป๊บเท่าแผ่นสาด คนตึงเมืองลากบ่แป๊ คน อย่าง อะไรนะ ถนนน่ะ ถนนกะ เออ แม่นละ ถนนตี้เฮาชอบเตียวไปเตียวมาน่ะ อู้เถิงถนนโดนผูก เอาสายบ้านตี้เจ้า จะลาดยาง เปิ้นก็ตัดไปนั่นแหละนี่ แต่ตี้มีรถยนต์เนี่ยออกไปไว้ข้างนอก มันก็ออกไปได้ทั้งวันเลยพรุ่งนี้ วันเดียวให้มันแล้วเลยนะ เห็นว่านะ โอ้ เจ้า ขี้เมืองเหนือ อ้าว อ้าว สายนี้ก่อนเนาะ ครับผม เจ้า ไอ้หยัง โอ้ย ยังนอนบ่ได้ เจ้า นิสัยอะ อยากให้เลย ไอ้หยัง อู้อะไรเอ่ย นอนไม่ได้ อู้รถ ถูกต้อง อ๋อ นี่การมันเลย อ๋อ ขี้เมืองเหนือ อะหยังอ้อ ขี้เมียง ขี้เดือนขี้ดาวอะ ขี้เมืองเหนือ ขี้ใหญ่ๆ คือขี้หยัง ขี้จ๊าง ถูกต้อง ขี้จิ๊กปิ๊กคือขี้อะหยัง ขี้ตะกิ้ม ถูกต้อง ขี้เหม็นๆ คือขี้หยัง อ้าว สายตางบ้าน ขี้แฮ้ ขี้เต่า อ้าว สายต่อไปเนาะ แบ่งกั๋นถามเนาะ ครับ แล้วก็ขี้ตมแล้วอะหยังก็ ขี้กระต่าย ขมนะ ฮะ ขี้มันขมอะ ขี้อะหยังก็มันขมอะ กิ๋นได้เหรอ ได้ ไปจ๊อนเอาก่อน ขี้เพี้ย ก็ถูกต้อง เพี้ย เฮ้ย เฮ้ย เพี้ยมันน้อยลงไป เอาเพ่ สองคำถาม อ่ะ มาเลย สักสองคำถามพอละ ครับ ครับ เจ้า แม่สามแสน กระดองขึ้นที ข้ากับแม่เหนียว กระเหลี่ยพิกุล อุปจีโวหัวล้าน เปลี่ยนข้อความใหม่เนาะ ฮัลโหลค่ะ ฮัลโหล เจ้า ว่าใดก็ว่าใหม่ แม่สามขากระดองขึ้นที ข้ากับแม่มดเหนียว กระเหลี่ยพิกุล อุปจีโวหัวล้าน ก็เรื่องไหนเข้า สองโล หนึ่ง อ่อยคนเศร้า คนหนึ่ง อ่อยเข้า อัด อัด หอย เจ้า แล้วก็ ปลาปุ๊ก เจ้า แม่นละ เดี๋ยวมานึ่ง เดี๋ยวอย่างตี้นุ่งบ่ได้ เรียนตอบเลย ครับ ตอบแล้วกา ฮะ เดี๋ยวอันยังนุ่งบ่ได้ตอบแล้วกา เดี๋ยวมานึ่งเนาะ เจ้า อะหยังเนาะ เอาก๋ำหางแล้วมัน ขี้มันปุ้ง เอาก๋ำหางมันน่ะ ขี้มันปุ้งอะ ไถนา หน่อไม้ ใช่ หน่อไม้ หน่อไม้มันดังแก๊ก ท่านอาจารย์เขามาตอบหนึ่งก่อน ไถนา เออ ไถนาแม่นแล้วครับ เอาก๋ำง้อนไถหางมันน่ะเนาะ ถูกต้อง ไถ ถูกต้อง ทางน้องอ้วกเนาะ นอ เอาเหรอ อะหยังอ้อ มีปีกแล้วบ่บิน มีตี๋นแล้วบ่ย่าง อะหยังอ้อ มีปีกแล้วบ่บิน มีตี๋นแล้วบ่ย่าง ตี้เฮาอยู่ทุกวันต๋อนเนี้ย อยู่ต๋อนเนี้ย มีปีก มีปีกแล้วบ่บิน มีตี๋นแล้วบ่ย่าง ยออา งองูไม้เอก อ๋อ อะหยังเนี่ย บ่าเดี่ยวนี้ ตี้เฮาอยู่ต๋อนเนี้ย หั้นสมัยก็อยู่ก็มีอยู่น่ะ ทุกท่านอยู่ต๋อนเนี้ย มีปีกด้วยเหรอ โต๊ะเก้าอี้ เพิง มีหลังคา มีเสา บ้าน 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 ตอบ เพิง มีหลังคา มีเสา กำว่าเพิงเป๋นยังไงครับ บ้านแหวน ตั๋วบ้านเหมือนกั๋น ก็ไม่เหมือนเน้น อย่างเงี้ยนะ มาเห็น เดี๋ยวลูก เอาละเจ้า เวลาละเจ้า ก็หมอก ไอ้หมอกก็จะมา 3 ทุ่ม มาเถิงไม่เดียว ไปเที่ยงคืนแล้ว เจ้า คุณผู้ฟังท่านใด ยังบ่หลับบ่นอนเตื้อ มาล่ำมาลาก่อนเจ้า เจ้า ครับผม วันนี้เวลาหมดแล้ว มาล่ำมาลากั๋น ทุกคน ครับ ตี้วันนี้ ครับ ตี้แข็งแรงเนาะ เจ้า โรคภัยไข้เจ็บ ไปนี่มาใก้มาก๋ายครับผม มีเงินเต็มกระเป๋ากั๋นทุกท่านทุกคนนะครับเน้อ ครับ กราบนมัสการท่านสมัครครับ เจ้า ท่านอนิพนธ์ด้วยนะครับ จ้า มาเรียนเอารักเลยครับผม ครับผม ไอ้พงษ์ ครับ ครับ คุณยุทธสมัยเน้อ สวัสดีครับ จ้า สมัย เจ้า ธรรมะใครจะทุกท่านทุกคนเป็นนะครับเน้อ สวัสดีครับผม 2J เหรอ ขอบคุณ ไอ้พงษ์ ครับ 2J นึกว่าหลับไปแล้ว เจ้า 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 ไหว้สาท่านพระอันสมัครเจ้า เจ้า ได้ฮับเจ้า ครับ อันหยังก็อัน อาจ๋ารย์นิพนธ์เจ้า เจ้า อันน้อง สวัสดีน้องหมาตุ๊เจ้า เจ้า มาใส่เสื้อทุกๆ คนเน้อ เจ้า วันนี้ทุกวันละเนาะ หลับนอน เอาลากั๋นก่อน เสาร์หน้า อาทิตย์หน้า เจอกั๋นแหมเนาะ เจ้า คนมีอายุ วรรณะ สุขะ พละ มีร่างก๋ายสมบูรณ์แข็งแรง ลุกขึ้นมาแม่เจ้าก็ขอหื้อเบิกขึ้นเบิกบานเน้อ เจ้า อายุมั่นขวัญยืน ดีมีสุข ป๊นจากโรคภัยไข้เจ็บ โรคโควิดจะบ่มาใก้มาก๋ายเน้อ เจ้า เหมือนกั๋นแหละเจ้า ก่อนใดตี้แม่สมปั๋นปอนหื้อก็ ไปย้อนไปแหมแม่สมตวยนะเจ้า เจ้า สวัสดีเจ้า คือวันคู่คืนนะน้องหมาย เจ้า หลับแหละ หลับต๋อนตี้ เล่าเรื่องนิทาน ว่าไง ว่าแต่ละเจ้าเนี่ย หลับ อ๋อ เจ้า ตะกี้ก็หลับไปแล้วต๋อนนั้นนะ ฟื้นขึ้นมา เออ ลุกขึ้นมา นี่ก็เลยเจ้า เจ้า เจ้า ขอบคุณ คนเน้อ เจ้า ฝันดี บ่ได้ฝันฮ้ายเน้อ เจ้า เจ้า สวัสดีเจ้า เจ้า ครับ ลืมสวัสดีเจเจ เจเจ 2J ครับ สวัสดีเน้อ ต้องกั๋วอันสตางค์แม่บ้านในโทรศัพท์มีปัญหา มันต่างโทร สวัสดีนะ เจเจ วันหน้าปะกั๋นเนาะ ครับ โอเคเนาะ โอ้ ไอ้พงษ์ป่าจางกั๋นตะกี้ เจ้า แม่นนะ หลวงตา หลวงตากิจก้า เออ มาโวยไปโวยเจ้า หนุ่ย มาเลย ครับ อาจ๋ารย์ครับผม ท่านสมาครับ เจ้า อาจ๋ารย์ครับ พี่สวยครับ สวัสดีเจเจครับ ขอบคุณกำนันหนุ่ยนักๆ เด้อ ครับ ถามว่าขาดแคลนทุกท่านนะครับ ครับ ดีฝันดีนะครับ ท่านอาจ๋ารย์นิพนธ์นะครับ เก็บลืมมาครับ เจ้า ครับ ปีใหม่ครับ ไหว้สา ไหว้สาครับ เจ้า ขอบคุณนะเจ้า พร อาเปียง พร ไอ้นึกเจ้า หลับเตื้อก็บ่นานก่อนเน่อ สวยนึกหลับแล้วก้า ว่า ทำงานคนเดียวแต๊ คงจะใช่อับแล้วกั๋นเนาะ ต่อไปเป๋นเจเจเจ้า ครับ ขอลาไปก่อนนะครับ ขอไหว้สาครับ ตุ๊ อาจ๋ารย์กิจโจเฮาเหมือนกั๋นนะครับ ตุ๊ปี้สมัครเฮาเหมือนกั๋นนะครับ เจริญพร ขอ ตุ๊ อาจ๋ารย์กิจตะกี้โตยนะครับ ตุ๊ อาจ๋ารย์เน้นลักษณ์เฮาเหมือนกั๋นนะครับ สวัสดี อาจ๋ารย์นวลเฮาเหมือนกั๋นนะครับ สวัสดีเนาะ ครับ ตุ๊ปี้หนุ่มเฮาเหมือนกั๋นนะครับ ลาก่อนนะครับ ตุ๊ปี้หนุ่ม ได้ฟังขึ้นเลยตี้ทุกคนเด้อ ตุ๊ปี้หนุ่มมีอยู่ อันหยังก็ หนางขมูลโตยนะครับ ปี้หนางขมูลเฮาเหมือนกั๋นเนาะ เจ้า ครับ ปี้ฮิตสมัยงามเฮาเหมือนกั๋นนะครับ เจ้า ลาไปก่อนเนาะ ขอบคุณน้องเจเจตี้มาสร้างสีสันหื้อ ครับ สำหรับวันนี้นะเจ้า อดหลับอดนอนเหมือนกั๋นเนาะ ครับ กำนันหนุ่ยเฮาเหมือนกั๋นนะครับ ลาก่อนเด้อ กำนันหนุ่ย เจ้า ครับ ผู้ช่วยนึกเฮาเหมือนกั๋นเนาะ เจ้า ทุกท่านทุกคนก็แล้วกั๋นเนาะ ครับ ราตรีสวัสดิ์ครับ ได้เลยครับ นิมนต์เณรลักษณ์ต่อได้เลยครับ สุดท้ายแห่งเวลา มาถึงแล้วเที่ยงคืน วันนี้หากว่าทีมงานของเฮาได้อู้ไป อันใดกำอันใดตี้บ่ถูกอกถูกใจ๋ศรัทธาญาติโยม ขออภัยในครั้งนี้ตวย ท้ายตี้สุดนี้ ขอขอบพระคุณท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตี้ต้านได้เอื้อเฟื้อเวลา รายการธรรมะคลายเครียด ได้นำเอาสาระต่างๆ มาอู้มาจ๋ากับศรัทธาญาติโยมเฮา แล้วก็ขอขอบคุณท่านอาจ๋ารย์สมัคร ญาณสีโล ครับ ตี้เคารพผม ครับผม ขอนมัสการขอบคุณหลวงพ่อนิพนธ์ หลวงตากฤษ ครูบาอาจ๋ารย์ทุกรูปทุกองค์ ตี้ขาดบ่ได้ ท่านรายการโยมปี้พิสมัยของเฮา ก็ขอหื้อทุกท่าน ผู้ฟังทุกท่านมีความสุขความเจริญ มุ่งมาดปรารถนาสิ่งไหนขอสมความมาดปรารถนา อายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ เหมือนกั๋นทุกผู้ทุกคนนั้นจงจักมี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ ปี้เฮา ปี้ฮิตสมัยเฮาหายเด้อเสียงนะ นิมนต์ เจ้า เจงฮู้เลย แต่เนี่ย ท่านสมัครบ่ฮู้ แต่ของปี้หน้าจอขึ้นมากๆ หน้าจอของโทรศัพท์ขึ้น แสดงว่าสายหลุด ตะกี้เสียงปี้หายไปไหนก่อ ก็มันหลุดเจ้า ท่านสมัครบ่ฮู้ว่าสายหลุด ตอนเณรอู้อะ เจ้า ตอนหลุดไปโทรศัพท์มันไม่ได้บอกไว้อะ ก็ หน้าจอดีๆ แล้วปี้มันขึ้นเลย เดี๋ยวหนุ่มเจเจช่วยบอกกั๋นละ เดี๋ยวมาดูสุภาษิตอยู่ เณรวางไปแล้วก่อ อำลาเนาะ เที่ยงคืนกว่าแล้ว ท่านสมัครลาเลย สีลัง อาภะระณัง เสฏฐัง สีลัง อาภะระณัง เสฏฐัง ศีลเป๋นอาภรณ์อันประเสริฐ กราบพระเถรานุเถระและขอเจริญพร เจ้า สำหรับค่ำคืนนี้ขอบคุณคุณผู้ฟังทุกแสนทุกสาย ตี้มาจ้วยกั๋นจัดรายก๋านธรรมะคลายเครียดของเฮานะเจ้า คุณผู้ฟังชื่นชอบรายก๋านนี้ อย่าลืมติดต๋ามกั๋นต่อไปเสาร์อาทิตย์หน้าตั้งแต่ 3 ทุ่มถึงเตี้ยงคืนนะเจ้า โดยทีมงานธรรมะคลายเครียดนะเจ้า สำหรับวันนี้ข้าเจ้าต้องขอบคุณ พระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย สำหรับข้าเจ้าพิสมัย สุริโยดร จาวบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ ต้องลาคุณผู้ฟังไปก่อน ขอคุณผู้ฟังทุกท่าน นอนหลับฝันดีเหมือนกั๋นทุกคน สำหรับวันนี้ ต้องลาคุณผู้ฟังไปเพียงเต้าอี้